ఇంట్లో ఒకటి తల్లిదండ్రులు చూడటం రాదులే కానీ కొజ్జా నాయాళ్ళు ఆడదైతే చాలు ఊపుకుంటూ వచ్చేస్తారు కొత్తల నాయాలు. అరే ముందు మీది కడుక్కోండి, మీకు తినడానికి బువ్వలు లేకపోయినా కూరలు లేకపోయినా ఎగస్ట్రా మాటలు నీ ఇళ్ళల్లో మాట్లాడుకోండి, నా ముందు కాదు. అర్థమవుతుందా? అంతని మాట్లాడినట్టు నన్ను అంటే చెప్పు తీసుకొని కొడతా, గొడ్డలతో నరికేస్తా. అర్థమవుతుందా? ఎవరు మీరు ఎవరు? నన్ను ఎందుకు అనాలరా? నన్ను అన్న వాళ్ళకి చెప్తున్నా, అందరికి అంటలా. నేను అందరు ఓవరాక్షన్ చేశారనుకో మామూలుగా ఉండదు. చెప్తున్నా, నేనేం అంటలేదనా, ఏం చేయట్లేదానా? మీకేం అవసరం? నాకేదుంటే ఏముంది నాకు? మీకుందా? మీ ఇళ్ళల్లో వాళ్ళకుందా? మీరుంటేనే అంటారా? మీ బతుకులు అక్కడ సరిగ్గా ఉండవులే కానీ పక్కన వాళ్ళ గురించి ఏడుస్తారు. మీరు గడుపుకోండి ఫస్ట్. మీరు సక్రంగా ఉండండి, ఎదుటి వాళ్ళకి చెప్పండి. నీతులు నాకు చెప్పొద్దు. మేము అక్కడి నుంచి వచ్చిన వాళ్ళమే, మీకులాగా బజార్ కుక్కలం కాదు మేము.